ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުއްވުންނަށް ލޯބިކުރުން ތެރޭގަ ހިމެނޭ ކަމެއް އެމީހުންގެ ނަންތައް ކިޔުން. މިއަދު ވަރަށް ގިނައިން ފާހަގަކުރޭ ކަމެއް، މި ވަރަށް ހިތާމަހުރި ކަމެއް، އަޅުގަނޑު ދައްކަން ޖެހޭ ވާހަކަ މިއަދު މީ. ވަރަށް ގިނައިން މީހުން ބޭނުންވޭ ޣައިރު މުސްލިމުންގެ ނަންތައް ކިޔަން. އަޅުގަނޑުމެން ބޭނުންވަނީ، މުސްލިމުން ބޭނުންވަނީ އިސްލާމީ ނަންތަކާ، އިސްލާމީ ވަންތަކަން އިސްލާމް މުޖްތަމަޢުގަ ދަމަހައްޓަން. އެ ދެމެން ނުހުއްޓޭނެ އެއްޗެއް އަޅުގަނޑަކަށް ނުހިފެހެއްޓޭނެ. ޣައިރު މުސްލިމުންގެ ނަންތައް އަޅުގަނޑު މިތަނަށް ގެނެސްގެން، އެ ނަންތައް އަޅުގަނޑު ދަރިންނަށް ކިޔަން ފަށާފި. މިއަދު ނަން ކިޔަން މީހުން ބަލަނީ، ނަމުގެ ފުރަތަމަ އަކުރު މަންމަޔާ ގުޅުވާ، ފަހު އަކުރު ކާފަޔާ ގުޅުވާ، މެދު އަކުރު ބައްޕަޔާ ގުޅުވާ، ތިންވަނަ އަކުރު ދައްތަޔާ ނުވަތަ ކޮއްކޮޔާ ގުޅުވި، އެ ހިސާބުން ނިމުނީ. މީހުން ނަން ކިޔަން ބަލާ. ދެން އަމިއްލައަށް ކޮންމެސް އެއްޗެއް ކިޔަނީ، ކިޔާއިރުގަ އެނުވޭ ޢަރަބި އެއްޗަކަސް، އެނުވޭ ފާރިސީ އެއްޗަކަސް، އެނުވޭ އުރުދޫ އެއްޗަކަށް ވެސް. އެއްވެސް އެއްޗަކަށް ނުވޭ. ދެން އަޅުގަނޑުމެން ކައިރި އައިސް ބުނަނީ މި ނަމުގެ މާނަ ހޯދާދޭ. އަޅުގަނޑުމެން ކިހިނެއްތޯ މާނަ ހޯދާނީ އަމިއްލަ ހަދާފަ ހުންނަ އެއްޗެއް؟ ނޫނިޔާ މަޝްހޫރު ފުޓުބޯޅަ ކުޅުންތެރިއެއްގެ ނަން. އަޅުގަނޑު ކައިރި މީހަކު އެއްދުވަހު ގުޅާ ބުނީ ސަމީރު، ތިމަންނަ ބޭނުމޭ ދަރިފުޅަށް މި ނަން ކިޔަން. މިހާރު ސިޓީ ކައުންސިލުގަ ރަޖިސްޓްރީ ކޮށްފަ އަނެއް ނަމެއް ވެއްޖާމަ ކޮންމެސް އިލްމުވެރިއެއް އެ ނަމަކީ މުސްލިމުންނަށް ކިޔުން ރަނގަޅު ނަމެއްކަމަށް ސޮއިކުރީމަ މި ކިޔަނީ މާލޭގަ. އެހެންވީމަ ގުޅާ ވިދާޅުވި ތިމަންނަ ބޭނުމޭ މި ނަން ކިޔަން. އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑަކަށް ނޭނގެ ތީ ކޯއްޗެއް ކަމެއް. އެހެން އަޅުގަނޑަށް ތީ ކޯއްޗެއްކަން ނޭނގެންޏާ އަޅުގަނޑަކަށް ސޮއެއް ނުކޮށްދެވޭނެ. އެކަމަކު ބުނީ ހަމަ ތިމަންނަ ދެން ވަރަށް އިތުބާރު ކުރާ ހަމަ ވަރަށް ހެޔޮ އެދޭ ހަމަ ދަރުސްތަކާ އަޑުއަހާ ވަރަށް ރަނގަޅު ޝޭހެކޭ، އެހެން ތިމަންނަ މިކަން ކޮށްދޭ. އަޅުގަނޑު ކީކޭތޯ ޖަހާނީ؟ އަޅުގަނޑު ކިހިނެއްތޯ ސޮއިކުރާ؟ އަޅުގަނޑަށް ނޭނގޭ އެއްޗެއް. ދެން ބުނީ މީ އިބްރީ ނަމެކޭ. އިބްރީ، އެ އިޒްރޭލް މީހުން ކިޔާ އުޅޭ ނަމެއް. އިބްރީންނަކީ ބަސް. ކޮންމެ ގޮތެއް އޭތި ރަނގަޅުވިޔަސް ގޯސްވިޔަސް އަޅުގަނޑުމެންނަށް ނޭނގޭ އެއްޗެއް އަޅުގަނޑު ސޮއެއް ނުކޮށްދޭ. އަނެއްކާ މުސްލިމުންނަށް އާއްމުކޮށް ކިޔާކަން ބެލެވިފަ ނަމެއް ނޫނީ އަޅުގަނޑަކަށް ސޮއެއް ނުކޮށްދޭނެ މުސްލިމުންނަށް ކިޔާ ރަނގަޅު ކަމަށް. ބައެއް މީހުން އެބައާދޭ ނަން ކަރުދާސްކޮޅު ޖަހައިގެން މެސީ. އެކަމަކު މީ ސީދާ މެސީ އެހެނެއް ނުހުންނަނީ. މީސީ. އިނގޭތޯ؟ އެ އަރަބި ކޮށްލާ. ޝޭޚް މީސީގެ މާނަ. އަޅުގަނޑުގެ މެސީ ކިޔަން ކެއުޅޭ. މީސީ. އެ މީސީ ކިޔަނީ އިނގިރޭސި ބަހުން. މީސީ. އެކަމް މީ އަސްލު މަޤްޞަދެއް ކޮބާ؟ އޭނާގެ ނަމަށް މެސީ ކިޔަނީ. އެ ފުޓްބޯޅަ ކުޅުންތެރި މަޝްހޫރު. އެހެންވީ. ކޮންމެވެސް އެކަހަލަ ނަންނަން ގެނެސްގެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އެއްކަލަ ޣައިރު މުސްލިމުގެ ނަން. ދެން އޭނަ ވާން އޭނަ ފެންނާނެ އޭނަގެ ނަމާ ގުޅޭ ޣައިރު މުސްލިމުގެ މީހާ. ދެން އެ ހިސާބުން ފެށިގެން އޭނަ ޖޯން، އޭނަ ކޮންމެސް އަނެކެއްޗެއް މިހެން ގޮސް މުސްލިމުން ތެރޭގަ އޮންނަ ސިފަތައް ގެއްލިގެން ދާ. ތިމާގެ ދަރިފުޅަށް އިސްލާމީ އަބްޠާލުން ތެރެއިން ރަނގަޅު މީހެއްގެ ނަން ކިޔާފަ ދަރިފުޅާވޭ، ތީ ޢުމަރު ބުނުލް ޚައްޠާބޭ، ދަރިފުޅަށް ތީ ޢުމަރޭ، ނޫނީ ތިހިރީ ބިލާލޭ، ބިލާލު އެނގޭހޭ ކާކުކަން އެއީ، ބިލާލުގެ ސީރަތް ދަސްކުރަން ޖެހޭނެ ބުނީމަ ނޫންތަ އޭނަ އެނގޭނެ އާ ތިމަންނަ މި ބިލާލު ނަން ކިޔާ މިހިރީ ކަމަކު. އޭނަގެ ޙަޔާތުގަ ނަމޫނާއަކަށް އޭނަ ބިލާލު ބަލާގެން، އެކަލޭގެފާނަށް ﷲ ރަސޫލާ ތަބާވި ގޮތް އެއީ ނަމޫނާ ކަމަކަށް ބަލާގެން، އެގޮތަށް ދަރިންނަށް ކިޔާދިނީމެއް ނޫންތޯ؟ ރަނގަޅު ނަމަކަށް ވާނެ. އެކަމް ބައެއް މީހުން ބޭނުންވަނީ ހަމަ އެ ނަން ކިޔަން ބޭނުން މާނަ ގޯހަސް. ކޮންމެސް ބޭނުމޭ ކިޔަން. ދެން ރުޅިއައީ އޭނަ. ބުނީ ހަމަ މީގަ ސޮއިކޮށްދޭ ޖާގަ އަޅުގަނޑަކަށް ނުވާނެ. ކީއްވެހޭ ނުކޮށްދޭން ތިއުޅޭ؟ އަޅުގަނޑު ކިހިނެއްތޯ ސޮއިކުރާނީ؟ އަޅުގަނޑު ގަބޫލު ނުކުރޭ އެއްޗެއް. އެ މީހަކު ލައްވާ ސޮއިކުރަން ޖެހޭ. ދެން ނޭނގެ ކޮންމެއަކަސް އެ ކީއް ނުކިޔަން. އަދި މުހިންމު މި ދަރަޖައިގަ އަޅުގަނޑު ތެރޭ ބައެއް މީހުން ތިބެނީ. އަދި އެކަން ވަރަށް ބޮޑު މައްސަލައެއް އޮންނަނީ. އެހެން އެކަން އޮންނާތީ ބައެއް މީހުން ހިތްހަމަ ނުޖެހިފަ އޮންނަނީ. އެކަމް ﷲ ރަޙްމަތް އެކަން އަދިވެސް އޮތީ އެހެން.